అడవుల మధ్య నివసించే ఆదివాసీలకు అన్యాయం పెరిగిన కాలంలో ప్రజల కోసం నిలబడిన ధైర్యవంతురాలు సమ్మక్క. కాకతీయుల పాలనలో అధిక పన్నుల భారం ప్రజలను నలిపినప్పుడు సమ్మక్క న్యాయం కోసం పోరాటానికి సిద్ధమైంది. ఆమె కుమార్తె సారలమ్మ తల్లికి బలమైన తోడుగా నిలిచింది. ఈ పోరాటంలో సమ్మక్క కుమారుడు సారలమ్మ అన్నయ్య అయిన జంపన్న అంటే జంపన్న దేవుడు ప్రజల రక్షణ కోసం ప్రాణాలర్పించాడు. అతని త్యాగంతో అడవులు కంపించాయి, ప్రజల హృదయాలు నిండిపోయాయి. ఆ త్యాగాన్ని గుర్తుగా నేటికీ జంపన్న వాగు ప్రవహిస్తోంది. సమ్మక్క, సారలమ్మ, జంపన్న వీరు దేవతలుగా మారి ప్రజల నమ్మకంగా నిలిచారు. న్యాయం కోసం చేసిన పోరాటమే వారికి దైవత్వాన్నిచ్చింది. అందుకే మెదారం జాతరలో ఈ ముగ్గురిని భక్తితో, గౌరవంతో స్మరిస్తారు.